10月26，日光天堂。11月初2，人公个家庭。11月初9，愛情提升。11月16，呼啦姊妹花。11月23，野草。11月30，南太白楊。12月初7，娘惹姊妹。客家電視電影院，海陸腔獨一回味金鐘好戲，這下開始，逐禮拜六暗晡10點半首播，第二隻禮拜六下晝1點重播。